당신은. 아예 봉투. 맛있는 닭. 잘 먹겠습니다. 잘 먹겠습니다. 너무 맛있다. 참. 얼굴은 되게 시원하고 아래는 되게 따뜻하고. 아, 너무 고요하고 좋다, 그치? 왔을 때 중에 제일 조용한 것 같아.
냄새가 맛있어. 불쭈꾸미네. 너무 맵나? 아니 냄새가 너무 좋아. 좋아? 어. 감사합니다. 짠. 너무 맛있어. 진짜 맛있네. 맛있다. 케이크예요? 밥을 냉동밥을 먹고 왔더니 케이크가 돼버렸네.
너무 맛있어. 마늘 고생. 고생했네. 생각보다 안 춥게 잤어. 잠은 왜 내가 왔다 갔다 하면 깼지. 잘 붙었다. 이렇게 여기서 끓여서 찍어서 먹어. 하나 더 넣을까? 진짜 하나면 돼?
음. 난 크게. 내가 타임. 어떻게? 근데 아니 안 들어갔어. 결국에는 두 번째 나갈 때는 이건 안 돼.